자, 여러분의 박수와 환호 속에 우리 신봉기 해설위원님의 은퇴식을 시작하도록 하겠습니다. 여러분 큰 박수로 맞아주십시오. 자, 위원님께서는 잠깐만요. 음악은 천천히 음악은 천천히. 예, 신봉기 위원님께서는 2012년에 프로야구를 시작해서 오랜 동안 롯데자이언츠에 헌신하다가 2020년까지 롯데자이언츠 선수 생활, 그리고 2021년 KT비즈로 이적한 이후에 창단 첫 우승이라는 대업을 이루셨습니다. 그리고 2024년까지 KT위즈에서 뛰시다가 이제 2025년 부산 MBC 해설위원으로 정말 맹활약을 해주고 계십니다. 위원님께 오늘 이 영광스러운 자리에서 이 곡을 바칩니다. 큐. 자, 가마꾼들 나와라. 가마꾼들. 자, 가마꾼 나와라. 가마꾼 나오세요. 예. 자, 김동현 일로 와. 자, 이리 오세요. 자, 앞에 서시고. 자, 앞에 서시고. 아니요. 이쪽으로 오세요. 예. 자, 그렇죠. 이렇게. 자, 이쪽으로 오십시오. 내려오세요. 예. 아니요. 저쪽 뒤로 가서. 자, 여기다 끼시고. 네. 여기 끼세요. 자, 그리고. 자, 여러분. 하나, 둘, 셋, 일어나주세요. 자, 꽃다발을 준비했습니다. 자, 박수! 예! 와! 한 바퀴 돌아주시면 좋겠는데. 예, 좋아요. 예! 신봉기 의원님 축하드립니다. 고생하셨어요. 예. 자, 위원님의 응원가 부탁드리겠습니다. 자, 가겠습니다. 하나, 둘, 둘, 셋, 넷. 롯데의 신봉기, 롯데의 승리를 위해 롯데의 신봉기, 안타 롯데의 신봉기, 롯데의 승리를 위해 롯데의 신봉기, 안타. 자, 살짝 내려주세요. 자, 이제 새롭게 시작하는 우리 신봉기 위원님의 인생 2막을 진심으로 응원합니다. 여러분 큰 박수 부탁드리겠습니다. 예, 소품은 주세요. 네. 예, 축하드립니다. 예, 고생하셨습니다. 예. 백호만세. 예. 은퇴 선물. 예, 은퇴 선물. 은퇴 선물이랍니다. 예, 은퇴 선물. 아유, 축하드립니다. 예. 이것은 벌칙?